హలో ఫ్రెండ్స్, ఇది చలికాలంలో మనం ఒక 2 ప్రాణాయామాస్ చేసుకుంటూ అలాగే మనం నేను ముక్కులు పట్టేయడము చెవులు పట్టేయడం ఉంటుంది కదా. చాలా మందికి పెద్దవాళ్ళ దగ్గర నుంచి చిన్న వాళ్ళ వరకు అదే ప్రాబ్లమ్స్ ఉంటాయి. వాటిని మనం ఎలా నివారించుకోవచ్చు అంటే, ఫస్ట్ సిట్ రైట్ కంఫర్టబుల్ ఆసనంలో కూర్చోండి. రైట్ నోస్ క్లోజ్ చేసుకుని లెఫ్ట్ నుంచి ఫోర్స్ బ్రీత్ ఇన్ ఫోర్స్ బ్రీత్ అవుట్ చేయండి. ఇలా ఒక 20 టైమ్స్ చేయండి. నెక్స్ట్ లెఫ్ట్ నోస్ నుంచి క్లోజ్ చేసి రైట్ నుంచి ఫోర్స్ బ్రీత్ ఇన్ ఫోర్స్ బ్రీత్ అవుట్. అలా చేసి సెకండ్ ప్రాణాయామం 2 నాస్ట్రిల్స్ నుంచి ఫోర్స్ బ్రీత్ ఇన్ ఫోర్స్ బ్రీత్ అవుట్. సీ లైక్ దిస్. రిలాక్స్ చేసుకోవాలి. చేసుకున్న తర్వాత నేను ఒక 2 కాటన్ బాల్స్ తీసుకుంటున్నానండి. ఇట్లా చిన్నగా ఇట్లా కాటన్ బాల్స్ తీసుకోండి. ఇట్లా చేసుకున్న తర్వాత దీనికి నేను ఏదైనా ఒక బామ్ అప్లై చేస్తాను అండి. ఇది నేను దివ్యధార అని పతాంజలి వాళ్ళది అండి. దీన్ని అప్లై చేస్తున్నాను. ఈ 2 బాల్స్కి అప్లై చేసేయండి. బాగా ఇట్లానే చేసేసి మొత్తం ఇట్లా పెట్టుకుని ఇది చెవులో పెట్టుకోండి. ఇది ఏమవుతుందంటే, మనకి చెవు లోపల మనకి వినిపించకపోవడం కానీ, లేకపోతే ఈ కార్నర్స్ అంతా పెయిన్ ఉండడం కానీ అలా ఉంటుంది కదండి. దాన్ని బట్టి మనకి మొత్తం ఆ నమ్నెస్ మొత్తం తీసేస్తుందండి. కోల్డ్ కాఫ్ అది కూడా తీసేస్తుంది. మళ్ళీ అప్లై చేసుకునేటప్పుడు లైట్గా అప్లై చేసుకుని ఈ కార్నర్స్ ఇయర్స్కి అవుట్ సైడ్ అప్లై చేయాలి. లైట్గా అప్లై చేస్తే మనకి ఇది ప్రాబ్లం, చెవులు దిబ్బలు వేయడం కానీ, ముక్కులు కారడం కానీ కూడా తగ్గుతాయండి. ఇలా ట్రై చేసి చూడండి. ఒకవేళ మీకు బెటర్మెంట్ అనిపిస్తే నాకు కామెంట్ రూపంలో తెలియచేయండి. ఓకే, బాయ్. నెక్స్ట్ ఎపిసోడ్లో మళ్ళీ కలుద్దాం. బాయ్.